วัดใดสถานที่ใดก็ตาม ที่มีการสวดมนต์ สถานที่นั้น ให้สังเกตโลด มีแต่ความเจริญ การเงินและการงานอุดมสมบูรณ์ วัดใดบ่มีแนวจั่งซั้น บ่มีทาง ไปปั้นผีปั้นพญานาคอยู่หั่นน่ะ มันสิไปเป็นแม่มันหยัง โคตรพ่อโคตรแม่มึงบ่แนวจั่งซั้น ก็สิแม่นตัวมันจั่งปั้นเนาะ ตายไปสุดไปเป็นผี ไปเป็นงูเด้ รู้จักบ่ พวกถือจั่งซั้น อยู่ประมาณหญ้าปากควายนี่ แต่เฮาสิเทียบแล้ว สูงเพียงตุ่มหม่อง ตายแล้วก็ไปพวกถือผีเด้อ พุ้นละ เวลาไฟไหม้มาก็ไหม้บ้านไหม้เฮือนนั่นแหละ ฝนตกมาน้อยๆ ก็ซ่าง เพียงตุ่มหม่องเท่านั้น น้ำท่วมหลังคาบ้าน แต่ว่าล่ะ พวกเข้าใจว่าผีฟ้า ผีแถน ผี โอ้ย ผีแม่งดอก กูก็เห็นแต่มาขอบุญนำกูนี่ล่ะ เขาจูดป่าน้อยๆ เขาเผาขยะน้อยๆ โอ้ย ซอยแน่ ทิดมี เสี่ยงบุญไปทางใดก็เอิ้นกันเด้ มาดับไฟซอยแน่เด้อ มันธรรมดาวะ มาเห็นซุมื้อนั่นล่ะ จั่งซั้น แล้วพวกถือผี เข้าใจบ่ ถือให้ผู้นั้นผู้นี้มา นั่นคือความหลงผิด เข้าใจว่าผู้อื่นสิมาเสกสรรดลบันดาลให้เจ้าของมีความสุขได้ พวกถือนาคก็เป็นงู เข้าใจบ่ล่ะ เป็นงูเด้อ นาคะ แปลว่าสัตว์เลื้อยคลาน รู้จักบ่ ประเภทนั้นเด้ บ่แม่นนาคผู้ประเสริฐเด้ รู้จักบ่ล่ะ มันคนละนาคกันอยู่เด้ น่าจะเป็นนาคกอไก่พวกนี้ มันแปลว่างูเด้ อันตัวนั้นน่ะ จั่งซั้น บาดนี้ มันเป็นหยังมันจั่งเป็นหนักๆ เพราะว่ามันเอาผ้ากาสาวพัสตร์ของพุทธเจ้ามาหลอกลวงทำมาหากิน จักบ่ล่ะ พาพวกอันผู้มีศรัทธาคือกันเฮ็ดนั่นน่ะ มันก็เลยเป็นงูไปนำกันเบิดนั่นแหละ มันก็น่าสิคิดถึงความเป็นจริงแหน่ พากันเฮ็ดมาแล้ว กูบ่เห็นว่ามันสิได้หยัง เมือกลับไปหากินจ้ำปลาแดกกินอยู่คือเก่าล่ะเนาะ ก็เรื่องสั้นล่ะ แต่เฮาสิพูด ถ้าเป็นคนธรรมดาบ่บวชเข้ามา เฮาบ่ว่าหยังดอก แล้วแต่สู แต่ว่าถ้าบวชเข้ามาแล้ว มาอาศัยผ้าเหลืองของพระพุทธเจ้าพาเฮ็ดนั่นน่ะ นี่แหละมันเลวระยำที่สุด รู้จักบ่ล่ะ เลวระยำเด้ เฮาอยู่ในฐานะที่เฮาเว้าได้ เฮาก็ต้องเว้า แม่นบ่ล่ะ นาคปลอมเขามาบวช พุทธเจ้ายังไล่ให้สึก เจ้าบรรลุบ่ได้ เจ้าเป็นสัตว์เดรัจฉาน ว่าน่ะ เจ้าไปทำถือศีลแปดในวันนี้ ถือศีลห้าในวันนั้น เฮ็ดจนเฒ่าเจ้าตาย เจ้าจั่งเกิดเป็นมนุษย์ เมื่อเกิดเป็นมนุษย์แล้ว จั่งมีโอกาสมาทำเพียรจั่งซี้ได้ ไปแล้ว ธรรมดาบ่ จั่งซั้นเลย แหละ จั่งว่าแต่ละคนแต่ละคน จะสิไปหวังให้ผู้อื่นมาเสกนั่นเสกนี่เฮ็ดหยังเนาะ หาเอาเองบ่เป็น บ่มีปัญญา จั่งซั้นก็ น่ะ มันเลยลามไปทั่ว เห็นบ่ล่ะ มันเลยลามไปทั่วเด้ อย่างว่านั่นแหละ บ่มีผู้ใดนำความบริสุทธิ์ให้ไผได้ ปัญญาเอาให้กันบ่ได้นะ ฉะนั้นพวกเฮาก็หันเข้ามา แต่เฮาอยู่ในฐานะที่เว้าได้ พวกภิกษุนักบวชทั้งหลายแหละ ถ้ามาเฮ็ดพิธีกรรมแบบนี้ก็เป็นอันว่าเลวระยำนะ อาชีพเดรัจฉานวิชา รดน้ำมนต์เป็นประจำ เสกของนั่นนี่เพื่อไว้ขาย อันนี้เอิ้นว่าเดรัจฉานวิชา เฮาในฐานะเว้าได้เฮาก็เว้า แต่ว่าถ้าเป็นคนธรรมดาเฮ็ด เฮาบ่ได้เว้าหาเขาเด้ล่ะ อันนั้นมันเป็นอาชีพเขา แม่นบ่ซั่น ดูหมอ หาฤกษ์งามยามดี สวดสะเดาะเคราะห์ นั่นเป็นอาชีพของคนเด้ บ่แม่นพวกนักบวชเขามาหา เข้าใจบ่ล่ะ อาชีพคนเด้นั่น เฮาบ่ได้ว่าเขาเด้พวกนี้ ก็เขาหากินแบบนั้น แต่ว่าตัวเองนี่แหม เข้ามาเอาห่มผ้าเหลืองของพุทธเจ้าแล้วไปหากินแบบสัตว์ จักบ่ล่ะ เอิ้นว่าเดรัจฉานวิชา ส่วนคนที่หากินเรื่องของเขานั่นน่ะ ก็เป็นเรื่องของเขาเด้ นี่ให้แยกให้มันเป็นเด้ เฮาบ่ได้ว่าทั่วไป เฮาว่าเฉพาะภิกษุนักบวชที่อาศัยผ้ากาสายะนี่ มาแสวงหาลาภสักการะด้วยการทำเดรัจฉานวิชาเด้อ จั่งซั้นแล้ว เบิ่งฤกษ์เบิ่งยาม เบิ่งดวงเบิ่งนั่นนี่ อู้ย สารพัดน่ะ บ่เคยเบิ่งจักเทื่อ ก็มีแต่ด่าแม่งโลด มันคิดบ่ออกก็แนวจั่งซั้นเนาะ เป่านั่นเป่านี่จั่งซี้นะ ที่พระเพิ่นเฮ็ดสงเคราะห์นั้น นานๆ จึงมีเทื่อหนึ่ง ปีหนึ่งพอห้าเทื่อบ่บุ ที่เขาเจ้าสงเคราะห์ บ่แม่นอาชีพเขาเจ้า เข้าใจบ่ล่ะ ที่เฮาเห็นหลวงปู่หลวงตา นานๆ จึงเห็นเทื่อหนึ่งนั่นน่ะ แต่ว่าที่เขาเฮ็ดกันประจำๆ อยู่แล้วนี่นั่น จั่งเอิ้นว่าอาชีพ อันนั้นเขาเจ้าสงเคราะห์ คือจั่งเฮาเห็นหลวงตามีสิทธิ์น้ำมนต์นั่นน่ะ บ่แม่น 5 ปีต่อเทื่อซ้ำบ่นะ บ่แม่นว่าสิไปเห็นดูเลยนะ เฮ็ดสงเคราะห์ซื่อๆ เด้ มันคนละเรื่องกันเด้ คือพุทธเจ้าเฮ็ดสงเคราะห์ในบทญาณีนั่นน่ะ เท่านั้นเด้ พุทธเจ้าบ่ได้เฮ็ดดอก พระอานนท์เฮ็ด เดี๋ยวก็เถียงอีกแล้ว ไม่มีวจนะอีกแล้ว ว่ามีสั่งมาอย่างเดียว กูเป็นบ่แห้งหรอก คือบทสวดมนต์ เฮาเอาบทใดมาสวด ไม่มีในวจนะหรอก กูเป็นเอง กูสิบอกให้ กูเป็นเอง อันนี้ แต่ก็บ่มีในบัญญัติดอก แล้วก็บ่ได้บัญญัติดอก กูเฮ็ดไปซื่อ กูเฮ็ดไปเลย นั่นแหละ ต้องดักไว้ก่อน มันสิลาม แต่กูก็ต้องลามมันก่อน จั่งซั้นแหละ นั่นแหละ จึงบอกว่าวัดใดที่มีการสวดมนต์ มีการภาวนาไปพร้อม วัดนั้นเจริญเด้อ สังเกตโลด เบิ่งวัดไว้เจ้าของโลด ผู้ใดอยู่ใกล้ก็เลย ซื้อหวยเล่นไก่อยู่นั่นน่ะ มันสิมีแม่งหยังว่าซั่น ก็เลือกเอาตั๋ว พระพุทธเจ้าก็บอกให้เลือกอยู่เนาะ ก็เลือกเอา นี่เฮาเว้าในฐานะเว้าได้ จักบ่ล่ะ